堂百姓听着，罪犯生气，火烧官路，自腾正在乾坤。按律判斩，以儆效尤，法场观刑喽。 哎，哎哎，这个刑法所定，适应天意，人无私自，所判死刑都要求问斩。审理这桩案子，为什么提前行刑啊？ 是啊，是啊，为什么要提前行刑啊？ 我看不出来，这是审了杭州通判的高志远，想在离任前速速结案。 他升他的官，为什么走之前先要把人杀了？莫非？ 为了什么，我们不知道。但他把孙里长抓了，把自己的侄子高澄升为了里长。 提起这个爸就来气，恨不得将他千刀万剐。 轻一点，他们势力大，你们不讲文明了。 嘿，孙里长这么个好人，他怎么会去火烧官路呢？ 说他会同罪人火烧官路，打死我都不信。 我也不信， 我也不信， 我也不信。 唉，可怜呐，孙里长和春和姑娘已经订了婚期，可现在这…… 好可怜的春和，也不知道这些日子被逼到哪里去了。 可怜呐， 可怜呐！ 冤枉啊！ 孙里长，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 去去！冤枉，冤枉！我实实的冤枉啊！ 孙里长，孙里长， 姓孙的，死到临头就不要再喊什么冤枉了。我就问你一句，你还告不告了？ 告！你们上下勾结，贪污罪人，害得百姓屡遭水患，民不聊生。反倒设下圈套，加罪于我，我纵然到了阴曹地府，也要告你们！ 告诉我，将他的嘴给我堵上。是。押上刑台。是。 去去。 孙里长，孙里长，孙里长， 到。言有余杭县武陵县里长孙起，为私吞慈利桥契，正在乾坤，火烧官路，触犯我大明律法，三堂会审，明察秋毫，按律当斩，是三刻一刀，刀不伸。 有。 行刑。 是。 刀下留人。为今事去告韩，难去屠刀，操刀人谁知疾风浪涛，宁愿身死人还死去的好，心机中注意你遇见分晓。 大胆刁民，你竟敢算账报账！来呀！ 有。 将他与我绑了。 是。哪个绑？哟呵，在这余杭地界，还从来没有人敢这么大口气说话。你等何人？ 此乃余杭县新任知县王确王大人。 此乃前任高志远，如今已升任杭州通判。 高通判。且说接到上司公文，说道先生自愿赴任前，为故乡而回，探望告老，要1月后才能到余杭上任。 既领王命，岂敢懈怠？难道高大人认我冒充不成？ 高大人， 啊，哈哈哈哈哈哈！果然是王大人，高谋失礼。 高通判失敬了。大人，我闻听此案已判，秋后行刑，却为何提前3月将罪犯开刀问斩？ 是啊，是啊，为什么提前3月就行刑啊？ 高谋李真，素来严谨清正，想在离任前将其案清查处理，以免给后任带来烦忧。王大人千里奔波，鞍马劳顿，且暂去县衙后堂歇息。此乃旧案，还是由高某处置吧。 高大人，既然王缺已经到任，此案理当由我接手，秋后问斩是大明律法所定，我们还是谨遵法度为好啊。是啊，是啊， 丞相速速结案速就章。却不料半路杀出个程咬金来挡王。 虽说是初来乍到两年半，顾不得歇息当听人官堂。 两大小爷就先鼓起大风浪，我必须当机立断斩胡杨。 来呀，即刻有人，速将罪犯斩首法场。 且慢！啊！刑期未到，暂将罪犯押至牢房。 是。 怎么，本官的话不灵了吗？速斩！ 是。本院下令不听吗？押下。 是。 慢。狱卒，速将罪犯押至牢房，听候审理。 是。 王大人果然胆识不凡呐！ 人命关天，不敢草率。高大人放心，王缺定会谨遵律法，了断此案。 后会有期。 告辞。 好个王缺，刚刚上任，竟然结识吴雷两个下马威，不识好歹。恕不放心，待我给他点颜色看看。 不可鲁莽。当务之急，是要将孙启正提出衙，速速了结，免得夜长梦多。这王缺嘛。大人回府。哎呀，看你这满身是泥，哪像个堂堂园林，简直一个泥猴子。这是跑到哪里去了？ 去了趟调戏。 调戏？ 调戏乃余杭子母亲河，关系民生，可是一逢梅季，便会溪水上涨，泛滥成灾。 那为何不治理呢？ 唉，朝廷明年拨款，虽也草草修了几处水闸，也是徒有其表，敷衍了事，而大部分灾民不知去向。今年更是蹊跷，好端端的官路失火，灾民失窃，如今汛期已到，如何防止水患，迫在眉睫呀。 啊，夫君，快喝口热茶，免得着凉。 哎。夫人这一口热茶，唤我想起当年在恩师家苦读三载的时光。每当病弱夜读之时，夫人你都为我煮一碗热羹送上，我是喝在口中，暖在心上。 爹爹爱在心间，将我许配于你。我来问你，当初娶我之时，你可是心甘情愿的？ 这…… 你是不情愿了？ 我不是心甘情愿，而是受挫受惊啊。 虚实实相。 夫人，夫人出身官家门第，大家闺秀，跟着我这个寒门学子，千里迢迢从京城来到余杭，让夫人受累了。 我倒没有什么，倒是夫君你，让我有些担心呐。 哦，担心什么？ 那日你法场之上抢珠引战，让先生之冤当场实现，他必然对你心生怨恨。 为官未必才出众，仕途深奥要变通。他等更胜势利众，你32行莫冲动。夫人啊。我自幼生长在乡间，母亲教诲记心中。她说道：读书立志为万民，待他年富贵莫放纵。如今是新皇登基把朝纲正，正当理事匡时福，圣洁慈爱百姓，始终桃李把侍奉。我做得端来行得正，夫人不必忧心忡忡。夫君啊，不与那古代诗案相竞争，苏东坡早已害大官杀九龙，你十年欢畅尽用功，京中人造福百姓愿所梦，倘若也重蹈覆辙遭边用，岂不是枉费你一片初衷？夫人放心，我记下了。夫人。 大人，府里接里长高澄前来拜见。 高澄，他来做什么？ 不速之客，我正要会一会他。让他进来。 是。高里长，大人叫你进来。在下高澄拜见王大人。 高里长到府有何贵干呐？ 哎呀，大人呐！ 家说道，自古同僚是一家，夫妻好友把亲缘长，携手同进共作伴，愿与你呀，结为至交须心肠。 黄雀初来乍到，人地两疏，高通判甚愿将这理政之法倾心相授，王某求之不得。 哎呀呀呀呀呀！王大人呐，这是我家叔父特地备下的两包上好的金山新茶，请品尝。 哦。堂内参茶圣地，径山茶更是久负盛名。茶圣陆羽曾在此开创了禅茶一品，这径山茶我倒要见识见识。高丽茶，这两包茶叶的分量不轻啊！ 王大人，此茶绝非平常茶叶。 哦， 令内叔父特地交代，请大人定要亲自品尝，切莫真诚。 哎，既是好茶，独饮无趣。来来来，你我二人共品。 哎呀，王大人，哎，王大人，不不不，哎，王大人。 哎呀呀呀，王某见识短浅，我见过红茶、绿茶、白茶、黑茶，还头一次见这径茶。高丽茶，此为何意？ 大人， 本官心存不愿你从今相会，莫非怀揣不高人之心？ 大人， 你误会了，误会了。家所不，本官既受王命，定会秉公行政，绝不与侮辱之辈沆瀣一气，同流合污。 大人，大人，大人，是。玉竹，速将审气案卷调来，我要细细查看。 是。难道沈清真的是被人嫁祸？那谁又是真凶？人生在何处，凭据在何方？究竟真相是何解？精神相差细追究。夫君。哦，夫人。夜已深，明日还要办理县衙事务，切莫过于操劳，用了羹汤，早些歇歇吧。有劳夫人费心了。大人，府外有一男子，说是大人远亲，有要事求见。远亲？且让他进来。是。见过大人。你说是本县亲戚，可本县内不访人氏，此地并无亲友，如此欺哄本官，你可知罪？大人恕罪，小女子乃沈清未婚妻子，名叫春红。沈清遭人诬陷，我父女申冤无门，屡遭威逼，只好远避3年。听闻大人为官清正，故而特来乔装改扮，叩拜大人府门，望大人为民做主，为民伸冤呐！人犯沈清火烧官路，私吞赃款，已成定案，何来冤情？大人容禀。春红上过5年半，与沈清早定终身两无罪。那天16西山会，他来我家放屁贼，家父让我去买酒，要与沈清小酌几杯乐开怀。你是谁？你可证明沈清当时不在纵火现场？正是，官路起火之时，他与爹爹在酒席三杯。你是说，沈里长官路起火，是从你家禁宅去的？正是。大人，小女子还有下情，不知当讲不当讲？讲。起来讲话，谢夫人。那天起火前，我买酒回来的路上，正遇上高福管家高福。高福？那高福禀说撒旦包天，时常来村中调戏民家女子，我等避之不及。可那时他却行色异常，匆匆忙忙往官路而去。我当时未作多想，可回家不久，见官路起火，正在官人也不知去向。春红，按你所说，沈清纵火乃是被人陷害。正是，调戏连年数载，朝廷搜捕罪人，皆不知去向。高家上下贪腐，沈清连年上告，苦于无证，告他不倒。那高统还视沈清为县中人，早已阻止而后患。 我若将那告发抓来，你可敢与那告发当面对质？ 大人啊！ 春红，你可知杀猪被捉，欺哄本官是什么后果？ 大人，我若是把大人来欺哄，早报应官拜天大，无来呀吼。 夫人，此言倘若属实，这姑娘便是那重要人证，你要将她好生照看。 母君放心。 玉茹，本官交与你一重要差事。 是。 有！我押他， 我也押他。 高管家， 你， 老子押小。 高管家，拿钱， 拿钱。 兄弟，兄弟，兄弟，最后一把，最后一把。 好吧，开。 小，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 打，打。你又输了。呸，这臭手气。 高管家，拿钱，拿钱， 拿钱。 你们看，我都输光了，哪里还有钱？实在没有了。再来一把，最后一把。 不行，今天不拿钱，休想走。来人！ 来人！明天，明天我一定拿钱。明天，明天，明天。 喂，今天必须结算，谁还不知道你嘴里不成账了？对，必须结算，不算休想走。 拿钱！ 拿钱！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 够了吗？ 哎， 哦哟，哎哟，这个啥？ 好，高管家，今天的账就结了。伙计，给二位大爷上茶。 呸！二位大爷，请。哎呀，今日多谢女御史，仗义助我解围，此恩永记呀！ 区区小事，何足挂齿？ 请， 请， 请，请。 玉茹初到余杭，人生地不熟，也还请高管家多多照应啊。 哪里，哪里？有没有我高福摆不平的？侄女一时有事，尽管吩咐兄弟。 好，那以后你我就是兄弟了。 兄弟， 兄弟，兄弟。高管家，听说绣春楼新来一位花魁。 花魁？ 怎么样？兄弟请客，我们去逍遥逍遥，是啊。 哎呀，女婿啊，想不到我们兄弟真是性情相投，相见恨晚，相见恨晚呐！ 去， 去，去，去，去。九曲风路月要开，独得清风吹色来。哎呀，晶莹剔透，圆润似玉，这就是传说中的秘色瓷吗？ 正是，大人，这三足鼎口含金钱，乃降寿之意，有化凶辟邪、招财聚宝、对付那鬼船工之鬼之寓意呀！下官谨献此宝，祝大人财源滚滚，富贵连连呐！ 啊，哈哈哈哈哈哈！如此厚礼，我们怎能收受啊？ 宝剑成英雄，只有大人这样的方家雅士，才配得上这稀世珍宝。 那我收下。 收下。 收下。 万福太子。 啊，啊，啊，啊！情若甚于我心，来呀，上酒。 是。 哈哈哈哈哈！高大人，请。 魏大人，请。 高大人，请啊。 魏大人，请。大人呐，承蒙大人不辞教，下官我虔诚素心朝。 坐下，坐下。同在上，好比那钱塘之水浪汤汤。 高大人客气，此言过誉了。请， 请，请。大人深谙为官之道，今日许多大官都是大人的好友故交，让我浙江同僚无不心悦诚服。只是， 这是什么啊？ 余杭县新任知县王确，大人可知？ 王确，时有耳闻。怎么，你们见过？ 何止见过，简直是让我颜面失去。哼！ 那一日，欲将生气来迎，那王确法场阻挡不用情。我言道，此案不清是我查明，做清了暗藏是大人一判定，他辞职在告都狂傲，自杀亡魂一个人。他令我当众难看陈小兵，敢把你虐待大人来看清。 这是个什么人呐？ 一个外乡之人，初来乍到，不拜山门，不敬同僚，竟如此狂妄。 启禀大人，余杭知县王确前来求见。 哟呵，说起曹操，曹操到啊！ 好个王确，竟找到大人这里来了。 来得正好。 那下官回避？ 不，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 你就在此，让他进府。 是，王大人进府。臣坐在胸，当真。与上司把生气之案来禀明，将告诉黄金县衙来提审，审出了高家杀人实冤情，只是他烧官路吃罪，罪状生气替罪名，缺少证据齐备，怎么情愿我要重审案情。余杭知县王确拜见浙江按察使何大人。 哈哈哈哈哈哈！王知县不必多礼。早闻新任余杭知县王大人乃新科举子，满腹经纶。今日一见，果然是气宇轩昂，仪表不办呐。 大人过誉了。 王大人。 高通判。 真是相亲不是偶遇啊！今日余杭结尔两人之缘，在此相聚。来来来，坐下饮酒，坐下饮酒。 大人，下官不会饮酒。 来呀，为王知县斟酒。 是。 王大人，请。请啊。 手端酿纳一杯酒，是黑是白难应酬。十方灯火离不走，实在难承 大人，下官自小不会饮酒，一喝即醉，况且下官有要事禀报王大人。 哪有上司叫你喝酒，你拒之不应啊？喝了才好说话。 大人， 喝，喝。好嘛，王大人嗨了，一杯喝，好事成双。 大人，下官真的不会饮酒，我今日来是。 哎，王大人是安徽颍州人氏，听说那里的麻雀也能吟上二两啊。对，北方人就要大块吃肉，大碗喝酒。来来，满上，满上。 哎呀，不不不不， 二杯酒你错来浙江福清，我等在此所成群，若有难事且开口，定会助你莫担忧。 多谢大人。 干呐， 这 干。三阳开泰，满上，满上。 哦，不不不，哎呀，大人，余杭县省亲要还，恩情更重，恳请大人省亲不宜重申。 三杯酒当为百姓鼓噪呼，同心同帮伸恩仇。 当为百姓鼓噪呼，同心同帮伸恩仇。干干干呐！哈哈哈哈哈哈！好个王子元，深藏不露，内有乾坤呐！来呀，为王大人换他背诗。 哎，是 呀！哎呀，大人呐！下官实在不胜酒力，方才三杯已经勉强饮着，再也饮不下了啊！ 怎么，你是看不起侯大人吗？侯大人烈焰下士，已献酒三杯。王大人与王后辛苦救治，怎么连礼数都不懂？你当会见大人呐？得得得，王大人礼数不周，当自罚三杯。 他的 啥？ 是。大人，余杭县审起一案，案情斗转，恳请大人重审。 王确，此案是余杭前任知县报本官审的。你如今却要复议重审，是想让本官难堪吗？ 大人，人命关天，人命关天呐，大人！天已定，即便有错，也只能将错就错。倘若朝令夕改，朝廷的颜面何存？为官者的官威何在？这大明法度如何震慑百姓？此案永不许再提，不然后果自担。松开！ 大人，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 大人！ 好！好！大人，原来你在这里呀！夫人进香已毕，我们回府吧。 有错，本官还想在这清静之地多留片刻。你先陪夫人回府吧。 大人。 佛香袅袅，飘寺院。阿弥陀佛。 见过方丈。 这位施主，寺内早已无人，唯独你在此执炉煮粥，长久无语，施主这是？ 王缺不知天色已晚，多有叨扰。 施主不必见外。见施主眉头紧锁，面目不舒，是有心事。 方丈何以得知？ 相由心生。 在下确实遇到疑难之事，难以化解，深陷迷茫，还望方丈指点迷津。 南宋之时，本寺住持忠告方丈曾语：好将一点红炉血，散作人间照夜灯。 好将一点红炉血，散作人间照夜灯。 老衲还有两句话要送与施主，愿你能有所悟，小示心境。 请方丈指教。立志要治山，行道要治水，不治山不能见天，不治水不能却塘。阿弥陀佛。 少年时，读书明志发宏愿，专报仇，报要受金转河山。新登科身着红袍四面，是要把百姓疾苦担在肩。如今方才有磨难，怎能够把王先帝用心蒙我，豪情壮志抛在一边，抛在一边。儿啊，读书立志为万民，他年富贵莫忘贫呐。母亲教诲心儿痛，又是那警钟声声敲心间，不曾能不为老母苦心焦，不曾能辜负贤妻寄望愿，不曾能辜负圣上为从人，不曾能辜负百姓深期盼。立志要治山，行道要治水，不治山不能见天，不治水不能去塘。为民请命不为刑，半月三句走军前，走玉镯，必应伺候。 爸，夫君，你要做什么？ 夫人，我要将生契一案上奏朝廷，申请复议重审。 什么？你要将生契一案上奏朝廷，申请复议重审？ 正是。 夫君，不可啊！你一个七品小小县令，怎敢越级上奏君王？ 夫人，今日我殚精竭虑，苦思冥想，此案已是穷途末路，唯有上奏君王，才有一线转机。 当真已是无路可走，无法可施。 无路，无法。 当真只有上奏君王，方有转机。 当真。 如此，我有三问要问夫君。 夫人，请问。 夫君啊，第一问你让我寻了赵继恒，可曾怕日后暴风生祸根？ 我为百姓把冤伸，求什么暴风，怕什么小人？第二问，若龙颜大怒君为证，可曾怕将你罢官戕山林？中山头下乌纱帽，陈平出当有忠心。 第三问，你惊动公会上奏本，引得朝纲乱纷纭，若将你下狱来监禁，可曾想我与父母怎安生，怎安生？ 夫人此问最揪心。我曾反复细思忖，为民解忧不知死，唯怕连累子哀。望夫人代我把孝心奉养宣大老母亲。臣余杭知县王确，接受县人之冤，所判符离集里长孙起火烧官路，私吞赈灾钱款一案。此案蹊跷，民怨愤起，今臣现身取证，明察官方，那案犯孙起，乃是被人诬陷，被人追责，谁知是行凶者高福，已呈堂招供，证据确凿，怎奈此案已判，故连番上奏，浙江转察使请求重审，均被驳回，复议无望。如今孙起即将问斩，臣不忍百姓就此含冤而死，无奈之下，为民请命，冒死上书，呈奏君王，望万岁。 明镜呐。提笔成书心迹，字字句句无虚妄，余杭县水患，民愁怅，久盼治理灭灾殃。年年灾民无去向，官僚徇私实是难。今年钱款官路方，他索着停下了家务夺金，偷营放火称凶。狂，为国害民多落荒，孙起无辜呼冤枉，故臣欲杀小妇3年，无有将还，祈愿落玉飞秋霜。万岁你好生之德，明正阳，无有百姓得安康。倘若孙起被斩刑场，民怨再到声飞扬，再奏复奏古训讲，以民为本，故国邦。十风兵风乱，民心诚悲伤，随即发怒乱，国之根基上，真人间颠倒是非，混淆黑白，谋财害命，枉法贪赃，我定要执法公正，为民伸冤，治恶扬善，一抗强梁，两为臣，这出行这中朝，称贪腐。真情呀。罪责来承担。 夫君，此章是何呈奏万岁？ 夫人，此举非比寻常，王确必须亲自前往京城翰林院拜见恩师，恳请他将奏章转呈万岁。 不妥，京城来回当需一月，你身为余杭知县，怎可擅离职守？若被高家知晓，必然从中作梗。一恐他疏通人脉，让京城同僚对其阻挠；二恐他趁你离开之际，对孙妻突然失意。因此你万万不可离开余杭。 这便如何是好啊？ 为妻可代你前往。 哎呀，夫人，万万不可！此一去千里奔波，餐风露宿，一路之上艰难险阻，我怎忍心让夫人前去？ 大人，春娥愿陪夫人前去。 春娥。 大人为我父不惜冒犯上司，上奏万岁；夫人为我父不辞辛劳，千里进京，大恩大德，感激不尽。春娥愿效犬马之劳，一路之上侍奉夫人。 春娥。 夫君，事不宜迟，我们即刻登车。 玉茹，一路之上好生护送，不可有半点差错。 是。 夫人，平安归来。 这一去，踏上风险路，这一去，继续。 夫人。苦恼，苦恼！一个小小王知县，做出惊天大事端。为了孙妻这一案，竟连续三几走京见。大风大浪寻长见，没想到销魂馆里发传单，发传单。大人息怒，大人息怒啊！大人，想那沈七并无你我贪赃证据，即便万岁准奏，法律重审，谅那黄雀也奈何不了。 参贼，我来问你，你那高福可有下落？ 我派人四处寻找，了无音讯。或许又在哪家青楼花天酒地鬼混呢？ 怕是早已落在那黄雀之手了。 啊，大人，这可如何是好啊？一旦高福招供，此案重审，我们高家就完了呀！大人，大人，大人， 你只知道高家自身难保，可曾想过会连累本官？ 啊，大人放心，此事是我一人而为，与大人毫无关系，只求大人指点迷津。 我来问你，何时离去？ 后天便是。 那京城离此多远？ 3000余里。 哼，即便此时万岁御览奏章，降下圣旨，即日可到余杭。 纵然出800块钱，马不停蹄，也要4日。 早晚离去一到，午时三刻，便速将沈七斩首示众。 大人的意思，刑期一到，将犯人斩首佛堂，只要人犯一死，纵有圣旨降临，那黄雀也无法重生了。大人高明。 切记，速战速决，万不可再节外生枝。 卑职明白，大人放心。禀大人，午时二刻已到。 哈哈哈哈哈哈！王大人，想那日你初来余杭法场坐刑，强将人犯押回牢房。本官念你新官初到，以礼相让，不与你计较。不想你不知深浅，一意孤行。看看，今日不还是维持原判？年轻人，尚需历练呐。 高大人，秋雨文章本是刑法所定，你身为通判，却为一己之私，视法度为无物，滥施淫威，草菅人命，怎能遭百姓唾弃，被世人不齿？ 哈哈哈哈哈哈！骂得好！不过，我还是佩服于你，你哪里来的雄心狗胆，竟敢上奏万岁？ 先王登基，要建清明之世，王确身为园陵，伏身无防，只得以身犯险，奏禀万岁。 你也不想想，圣上实力万机，岂能理会你一个小小七品园陵？ 王确自信，朗朗乾坤，清明人世，必不容魑魅魍魉肆意横行。 哼，废话少说，时刻一到，即刻问责，自杀拖延，你就有包庇串通之嫌，而我大明律法，对官下责事小，只怕性命难保。 哎呦，哎呦，哎呀，大人，小民与你素不相识，你却为我知县干犯僭越之嫌，向万岁呈递奏章，小民一时并不足信，可不能连累大人呐。余杭百姓也不能失去你这个好官呐。 我们老百姓不得已， 我们老百姓不得已，我们不得已。 对，乱民、刁民，莫非要见法场吗？来呀，将他们轰了下去。 是。去，去，去。 禀大人，午时三刻已到。 好，时辰一到，即刻行刑。 且慢。既然本官监斩，我不发令，谁敢动手？ 王确你！ 为王法，单刀宝剑最难逃。自古来天网恢恢，不留缝隙。你妄想翻案实可笑，岂能让卿卿调戏冤魂票？倘逼来当错，实在太荒唐。岂能容仁兄发为人逍遥？王独生之道，忠奸自必晓。生死同挣扎，名字不动摇。可气可恼，心不愧傲。非我不好，生死官袍，把法条，把命报，拼死了好公道。官不发上诉，公道明正向天理昭彰。官不发上诉，公道明正向天理昭彰。 大人。 王大人，生气不过是一介平民，民事草菅，你何苦为了他搭上自己的前程和身家性命呢？不这样， 一派胡言。说什么人命由天从之乱，说什么人命由贵贱之分，草民的命也是命，贫苦之人也是人，贫苦之人。也是人，也是 贫苦之人，也是人。 世上若是没有人，哪有地狱来杀心？世上若是没有人，哪有时代钟 鸣？哪有时代钟鸣？ 若无黎民勤劳作，何来人间江山魂？若无百姓勤耕种，谁来供养祖国神？吃的饭浆粮，穿着百家巾，换上是个郎，掌权一把手，是个官。方有人是太平村，号堂天地人之初，谁有时运要清官，号堂天地人之初。谁有时运 造谣中伤，血口喷人，污蔑本官罪大恶极。高升，你来迎议。 不可。 迎议。 不可。 迎议。 不可。 好吧，迎议。 圣旨到。 王去见。 奉天承运，皇帝诏曰：余杭知县王确挺身上奏，犯颜直谏，为民请命，堪为清官表率。请命与王确终身升迁一案，钦此。 臣领旨谢恩，万岁万岁万万岁！ 万岁万万岁！亲戚。乡亲们，你们这是？ 大人，听说你今日回乡，为母守孝，你怎可悄悄就走呀？ 是啊，是啊，你怎么悄悄就走呀？ 王确此番回乡抵狱，待报效期满便回。我是怕惊动了乡亲们。 哎呀，大人，你这是说哪里话来？你为我们余杭兴修水利，惩奸除恶，让那高真速正得到了应有的下场，我们感激不尽啊！ 是啊，是啊，我们感激不尽啊！王大人，这是乡亲们凑的银子，是大家的一片心意。助你返乡为母料理丧事，请大人收下。大人，收下吧，收下吧。 你们怎可如此？临时鸣冤，鸣功不知临事也。 大人，是。 啊，我知道大家是一片好心，但这样做也会使为官者滋生贪欲，失去生命。此风不可长，此习不可养啊！ 王大人，我们懂了。这样吧，我们就用这些银子，在这条溪边建一座亭子，名叫却金亭。却金亭，让群山朽木与之为伴，天保地保，上塔祥林，不仅可为过往行人遮风挡雨，更是昭示后人，官民同心，共致清明盛世，朗朗乾坤。 官民同心，共致清明盛世，朗朗乾坤。 天地之间人最重，生命 至此，乡亲们保重，王确在此告辞。 王大人，保重，保重，保重， 保重啊！ 调戏一片水清。保重，王大人，保重啊！大人，保重啊！ 大人，保重。 大人，大人，大人，保重啊！保重啊！ 王大人，大人，大人，保重啊！ 大人，美不止所见。